హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఈ వింటర్ సీజన్లో చిన్న పిల్లలకి చాలా కాఫ్ వస్తుంది కదండి. అలాంటప్పుడు ఈ టిప్ చాలా బాగా పనిచేస్తుందండి. కొన్ని తులసాకులు తీసుకోండి, అలాగే ఒక 1 టీ స్పూన్ ఓమ తీసుకోండి, కొంచెం వేయించండి. వేయించిన తర్వాత ఒక 2 ఎల్లిపాయలు వేసుకోండి. ఎల్లిపాయలు వేయచ్చు, వేయకపోవచ్చు. వేస్తే కొంచెం మంట వస్తుందండి, వేస్తే వేయచ్చు, లేకపోతే లేదు. ఇవి కొంచెం వేగిన తర్వాత మంచిగా మెత్తగా నూరుకోండి. నూరుకున్న తర్వాత కొంచెం వాటర్ పోసుకోండి, లేకపోతే మనకి రసం రాదు. ఆ రసంని పిల్లలకి తాగిస్తే ఒక 3-4 డేస్ తాగించండి, కాఫ్ మొత్తం తగ్గిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.